హాయ్ అండి, వెల్కమ్ టు హ్యాపీ రెసిపీస్. నేను మీ స్వప్నని. ఈరోజు రెసిపీ వచ్చేసి మనం ఇంట్లోనే ఫ్రూటీని ఎలా ప్రిపేర్ చేసుకోవాలనేది చూపిస్తున్నానండి. చాలా సింపుల్గా చేసుకోవచ్చు. బయట కొనే పని లేకుండా ఇంట్లో ఇలా చేసి పెట్టారనుకోండి, పిల్లలైతే ఎంతో హ్యాపీగా ఫీల్ అవుతారు. ఇంట్లో ఏదన్నా సెలబ్రేట్ ఉన్నా కూడా ఇలా చేసుకుంటే వచ్చిన గెస్ట్కి సర్వ్ చేయొచ్చు. చాలా బాగుంటుంది. బయట దానికంటే కూడా టేస్టీ కూడా ఎక్కువగా ఉంటుంది. కాబట్టి ఒక్కసారి ఇలా ట్రై చేయండి. ట్రై చేస్తే మీకే ఖచ్చితంగా నచ్చుతుంది. కాబట్టి ఇప్పుడు దీన్ని ఎలా ప్రిపేర్ చేసుకోవాలనేది చూద్దామా. మరి నేను ఒకటి పండు మామిడి పండును, ఒకటి కాయను తీసుకున్నాను. పండు మామిడి పండు స్వీట్ ఎక్కువగా ఉండేది చూసి తీసుకోవాలి. ఇప్పుడు దానిపైన మొత్తం తోలు తీసేసుకోవాలి. ఈ విధంగా తీసేసుకున్నాక మొత్తం ముక్కలుగా కట్ చేసుకోవాలి. ఇలా పీసెస్గా కట్ చేసుకొని, కాయది కూడా ఇలా పీసెస్గా కట్ చేసుకున్నాక వీటి రెండింటిని ఒక బౌల్లోకి వేసేసుకొని, రెండు వేసుకున్నాక ఒక గ్లాస్ వాటర్ వేసి ఇప్పుడు దీన్ని స్టవ్ పైన పెట్టుకోవాలి. ఈ ముక్కలు అనేది కొంచెం వాటర్లో ఒక 5 మినిట్స్ వరకు ఉడకాలి. ముక్కలు మరీ స్మూత్గా కావాలండి, గట్టిగా ఉంటాయి కదా, కొంచెం మెత్తగా అవ్వాలి బాగా. అప్పటి వరకు మినిమం ఒక 5-6 మినిట్స్ పడుతుంది. చూడండి, ఒక్కొక్కటి పండును బట్టి కూడా ఉంటుంది. కాయ కొంచెం తొందరగా ఉడికితే పర్వాలేదు. ఈ విధంగా మెత్తగా ఉడికే వరకు ఉడికించుకోవాలి. నాకైతే 5 నుంచి 6 మినిట్స్ వరకు పట్టింది. ఇప్పుడు దాంట్లోంచి వాటర్ అంతా ఒక స్ట్రైనర్ ద్వారా ఇలా సపరేట్ చేసుకోవాలి. ఇప్పుడు ఆ ముక్కలు ఉంటాయి కదా, మనము వాటర్ అంతా సపరేట్ చేసినాక మిగిలిన ముక్కలు ఉంటాయి కదా, వాటిని ఇప్పుడు మనము గ్రైండ్ చేసుకోవాలి. మెత్తని పేస్ట్ లాగా గ్రైండ్ చేసుకోవాలి. మిక్సర్ జార్ తీసుకొని ఇప్పుడు దాంట్లోకి ఆ ముక్కల్ని వేసేసుకోవాలి. అలాగే మనం షుగర్ అనేది యాడ్ చేయలేము ఎక్కడ, కాబట్టి ఇప్పుడు నేను 1 కప్పు వరకు అయినాయి మామిడి పళ్ళు, నేను 1/2 కప్పు షుగర్ వేస్తున్నాను. ఒకవేళ పండు కనుక స్వీట్గా లేకపోతే ఇంకొంచెం షుగర్ ఎక్కువ వేసుకోండి. పండు స్వీట్గా ఉంటే తగ్గించి వేసుకోండి. మెత్తని పేస్ట్ లాగా ఇలా గ్రైండ్ చేసుకోవాలి. ఇలా గ్రైండ్ చేసుకున్న దీన్ని కూడా ఒక స్ట్రైనర్ ద్వారా అదే జ్యూస్లోకి వడగట్టుకోవాలండి. మామిడి పండు ముక్కలుగా ఎక్కడ లేకుండా స్మూత్గా ఉండాలి, అందుకని ఈ విధంగా వడగట్టుకోవాలి. కొంచెం కొంచెంగా వేసుకొని ఇలా జాలీలోంచి వడగట్టుకోవాలి. మనకు లాస్ట్కి వచ్చేసరికి అది రాలేదనుకోండి, పూర్తిగా కొంచెం వాటర్ యాడ్ చేసుకోవాలి. మన కన్సిస్టెన్సీని బట్టి వాటర్ యాడ్ చేసుకోవాలి. ఈ విధంగా కంప్లీట్గా జాలీలోంచి వడగట్టుకున్నాక ఇప్పుడు కొంచెం లాస్ట్లో కొంచెం వాటర్ వేసి ఒకసారి లాస్ట్కు ఇలా కలిపేసుకున్నాక లాస్ట్కి ఏమన్నా ఉంటే కనుక తీసేసుకోవాలి. ఇలా మనం అంటూ ఉంటే ఈజీగా కిందికి వచ్చేస్తుంది. మరీ దాంట్లో ఏమైనా ఉంటే అవి తీసేసుకోవాలి. ఇప్పుడు మనం కన్సిస్టెన్సీని బట్టి వాటర్ యాడ్ చేసుకోవాలి. చూడండి, పర్ఫెక్ట్గా రెడీ అయిపోయింది కదా. ఇప్పుడు దీన్ని బట్టి కొంచెం వాటర్ వేసుకోవాలి. వాటర్ వేసుకొని కలుపుకుంటే పర్ఫెక్ట్గా రెడీ అయిపోయినట్టే. చూడండి, ఈ విధంగా ఉంటుంది. ఇప్పుడు దీన్ని మనము ఒక 2 అవర్స్ కానీ ఫ్రిడ్జ్లో పెట్టి వాడుకుంటే చాలా చల్లగా చాలా బాగుంటుంది ఫ్రూటీ అనేది. లేదు ఎవరైనా సడన్గా వస్తే అప్పుడే ఇవ్వాల్సి వస్తే మాత్రం అప్పుడు మనము ఐస్ క్యూబ్స్ వేసుకొని సర్వ్ చేయొచ్చు. నేను దీంట్లో ఒక 2-3 ఐస్ క్యూబ్స్ వేసుకొని సర్వ్ చేస్తున్నాను. ఇలా వేసుకొని ఇచ్చారనుకోండి చల్లగా చాలా బాగుంటుంది. కాబట్టి తప్పకుండా ఇంట్లో ఈజీగా ఫ్రూటీని ఎలా ప్రిపేర్ చేసుకోవాలనేది వీడియోను ఎక్కడ స్కిప్ చేయకుండా కంప్లీట్గా చూడండి. చూసి ట్రై చేయండి, చాలా బాగుంటుంది. పిల్లలకైతే ఇంకా చెప్పనక్కర్లేదు. ఇలా ఒకసారి చేసి పెట్టుకున్నాం అనుకో, మనం ఇంట్లో బాటిల్లో పోసేసుకొని నిల్వ పెట్టుకోవచ్చు. కాబట్టి తప్పకుండా ట్రై చేయండి. ట్రై చేసి మీకు ఎలా కుదిరిందో కామెంట్ పెట్టండి. ఈ వీడియో కనుక మీకు నచ్చితే ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. మరిన్ని కొత్త రెసిపీస్ కోసం హ్యాపీ రెసిపీస్ ఛానల్ని వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ బటన్ని కూడా యాక్టివేట్ చేసుకోండి. యాక్టివేట్ చేసుకుంటేనే కదండి మేము పెట్టే న్యూ రెసిపీస్ అన్ని నోటిఫికేషన్లో వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ అండి. మరో మంచి వీడియోతో మళ్ళీ కలుసుకుందాం.